హాయ్ గైస్, ఇప్పుడైతే చలికాలం నడుస్తుంది. సో అందుకే లాంటి చిన్న పిల్లలకి ఎంతో కొంచెం జలుబు చేస్తూ ఉంటది. అందుకే కొంచెం లిటిల్ ఐటమ్స్ తెచ్చాము. సో దీని పేరు యూకలిప్టస్ ఆయిల్ అన్నమాట. ఇది ఒక 2 drops అంతే కదా, 2 or 3 drops బాత్ లో వేసుకుంటే రిలాక్సేషన్ ఉంటది. అని ఇది స్వస్తిక్ బ్రాండ్ అన్నమాట. ఇది స్వస్తిక్ బ్రాండే బాగుంటది మీకు. ఇది మెడ్ ప్లస్ లోనే వస్తది. మెడ్ ప్లస్ స్టోర్స్ లోనే అవైలబుల్ ఉంటది. సో ఇది వచ్చేసి ఆప్కాయ్ టూవా. అది కట్ చేసి నాప్కిన్ స్టీమ్ పట్టడానికి యూజ్ చేస్తాము. అని రిలాక్సేషన్ ఉంటుంది కర్చీఫ్ యూజ్ చేస్తే. సో తను స్కూల్కి వెళ్ళేటప్పుడు మేము ఇది కట్ చేసి కర్చీఫ్ మీద ఇస్తాం అనమాట. బ్రీత్ తీసుకోవడానికి ఈజీ అవుతుంది. సో మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.